প্রিয় দর্শক, আপনারা সবরে আমন্ত্রণ জানাইরাম বাংলা ভিউ সিলেটি ভাষার খবর দেখার লাগি। আইজ আপনারার লগে আছি আমি শ্রাবণী তালুকদার। পয়লা হুনিলাউকা লতিফ ট্রাভেলস খবরর শিরোনাম। 2 বছর বাদে ইফেরা স্বাভাবিক পরিস্থিতির মাঝে আইছে সিয়াম সাধনার মাস। করোনার কারণে নিয়ম কানুন না থাকায় তারাবির নামাজো আইয়া খুশি মুসল্লি অকল। হিরবার বাড়ছে এলপি গ্যাসর দাম, 12 কেজির সিলিন্ডার কিনা লাগবো 1439 টেকা দিয়া, বাড়ানি অইছে গাড়িত ব্যবহার করা এলপিজিরও দাম। দেশো একটানা 4 দিন করোনা বেমারে মানুষ মারা যাওয়ার খবর পাওয়া গেছে না। 1 কেজি নাট বল্টুর দাম কোটি টেকা। সিলেটো শাহজালাল সার ফ্যাক্টরির পুষ্কুনি চুরি না দরিয়া ডাকাতি, মাতামাতি করা দেশর মাইনষে। আপনারা হুনাত আছলা শিরোনাম, অখন হুনবা পুরা খবর। গেছে 2 বছর করোনার কারণে রোজা মাসো মসজিদো আওয়ার ব্যাপারে আছিল নানান নিয়ম কানুন, যে কারণে ইচ্ছা থাকলেও বউত যাইতা পারছইন না মসজিদো। করোনা পরিস্থিতি কন্ট্রোলো আওয়ায় চলতি বছরর ফেব্রুয়ারির 22 তারিখ থাকি তুলা অইছে নিয়ম কানুন। 2 বছর বাদে ইফেরা স্বাভাবিক পরিস্থিতির মাঝে আইছে সিয়াম সাধনার মাস। এর লাগি খুশি মুসল্লি অকল। ইফেরা 29 দিনে শেষ অইছে হিজরি শাবান মাস। শনিবার হাইঞ্জাবালা দেশর আসমানো দেখা গেছে রমজান মাসর চান। আরম্ভ অইছে মুসলমান অকলর সিয়াম সাধনার মাস রোজা। শনিবার রাইত অইছে পয়লা তারাবির নামাজ। সিলেট টাউনর মসজিদো মসজিদো ভিড় আছিল মুসল্লি অকলর। কয়জন মুসল্লিয়ে কইছইন, গেছে 2 বছর রোজা মাসো তারা নিজেরে আটকাইল আটকাইল মনো অইছিল। ইফিরা রোজাত করোনার সাতানি নাই, যে কারণে বাক্কা দিন বাদে মসজিদো তারাবির নামাজ পড়িয়া বালা লাগছে। অলান পুরা রোজা মাস কাটানি গেলে শান্তি পাওয়া যাইবো। শনিবার রোজার আগর দিন সিলেট টাউনো আছিল মানুষর ভিড়। ভুসিমালর দোকান, মাংস, মুরগির দোকান আছিল খুব বেশি বিজি। রোজা মাসর লাগি একলগে বাক্কা বাজার করছইন তারা। রবিবার পয়লা রোজার ফতা খাইছইন মাইনষে। পয়লা রোজার দিন সিলেট টাউনর বড় বড় বাজারো আছিল ইফতারর দোকান। নানান জাতর ইফতারি লইয়া বইছলা দোকানদার অকলে। পয়লা রোজার ইফতারির লাগি মাইনষে শখ করিয়া দোকান থাকি লইয়া গেছইন অতা। সিলেটো পয়লা রোজার ইফতারির সময় আছিল হাইঞ্জা 6টা 13 মিনিটে। হিরবার বাড়ছে এলপি গ্যাসর দাম। খোলা বাজারো 12 কেজির সিলিন্ডারর দাম বাড়ানি অইছে আরো 48 টেকা। এর লগে ভ্যাট ট্যাক্স লাগাইয়া কাস্টমার অকলে 12 কেজির সিলিন্ডার অখন থাকি কিনবা 1339 টেকা দিয়া। গ্যাসর ই নয়া দাম রবিবার হাইঞ্জা থাকিউ কার্যকর অইবো। বাড়ানি অইছে গাড়িত ব্যবহার করা এলপিজির দামও। রবিবার মাদানে অনলাইনে গ্যাসর ই দাম এলান করছে বাংলাদেশ energy regulatory commission, BERCA. অউ লইয়া একটানা 3 মাসে তিনবারে দাম বাড়ানি অইছে 300 টেকার বেশি। রাশিয়া ইউক্রেন যুদ্ধ লাগায় আন্তর্জাতিক বাজারো গ্যাসর দাম বাড়ার কারণে হিসাব মিলানির লাগি দেশর বাজারো দাম বাড়ানি অইছে করি দাবি করছইন বিইআরসিএ। তারা কর, ইম্পোর্ট করাই গ্যাসর দাম সৌদি আরবর সরকারি কোম্পানি আরামকোর গ্যাসর দামর লগে মিলানি অইছে। মার্চ মাসো 12 কেজি সিলিন্ডারর দাম গেছে মাস থাকি 151 টেকা বেশি ধরা অইছিল। ভ্যাট ট্যাক্স লাগাইয়া 1 কেজি গ্যাস অখন 119 টেকা 94 পয়সার দামে বেচা অইবো। বাড়ানি অইছে গাড়িত ব্যবহার করার অটো গ্যাসরও দাম। এপ্রিল মাসো 1 লিটার গ্যাসর দাম 64 টেকা 78 পয়সা থাকি বাড়াইয়া করা অইছে 67 টেকা 2 পয়সা, মানে লিটারো বাড়ছে 2.25 টেকার লাখান। 5.5 কেজি থাকি আরম্ভ করিয়া 45 কেজি পর্যন্ত সব সিলিন্ডারর দামও বাড়ানি অইছে। প্রোডাকশনর কুনু খরচ না বাড়ায় সরকারি কোম্পানির বানাল এলপিজির দামর কম বেশ অইছে না। সরকারি 12.5 কেজি এলপিজির দাম আগর লাখান 591 টেকাউ রইছে। এর আগে ফেব্রুয়ারির 3 তারিখ এলপি গ্যাস 12 কেজির এক একটা 62 টেকা বাড়াইছিল বাংলাদেশ এনার্জি রেগুলেটরি কমিশনে, যে কারণে গেছে মাসো কাস্টমার অকলে 12 কেজির এক একটা সিলিন্ডার কিনছিলা 1240 টেকা দিয়া। আর মার্চ মাসো 1240 টেকা থাকি বাড়িয়া অইছিল 1390 টেকা। দেশো একটানা 4 দিন করোনা বেমারে মানুষ মারা যাওয়ার খবর পাওয়া গেছে না। গেছে মার্চ মাসর 24 তারিখ থাকি 27 তারিখ পর্যন্ত একটানা 4 দিন করোনায় কেউর জান হারছিল না। বাদর 3 দিনে মারা গেছলা চাইরজন। হিরবার গেছে বৃহস্পতিবার থাকি করোনায় কেউর জান হারার খবর পাওয়া যার না। করোনার ব্যাপারে দেশো গেছে 24 ঘন্টার ই আপডেট খবর জানানি অইছে আইজ রবিবার বিয়ালে। স্বাস্থ্য অধিদপ্তর থাকি ফাটাইল বিজ্ঞপ্তিত জানানি অইছে, গেছে 24 ঘন্টায় দেশর সব সরকারি বেসরকারি ল্যাবো স্যাম্পল পরীক্ষা করা অইছে 7087 জনর। ই স্যাম্পল ইগুন পরীক্ষা করিয়া নয়া বেমারি ধরা পড়ছইন 56 জন। গেছে পরশু ধরা পড়ছিলা 56 জন। অখনো পর্যন্ত দেশো করোনা পজিটিভ মানুষ মিলছে মোট 19,51,770 জন। ইবায়দি গেছে কাইল 596 জনর করোনা বেমার থাকি বালা অইছইন। পয়লা থাকি গেছে কাইল পর্যন্ত ই বেমারে দেশো বালা অইছইন 18,83,510 জন। 2020 ইংরেজির মার্চ মাসর 18 তারিখ দেশো করোনায় পয়লা একজনর জান হারছিল। এর বাদ থাকি ই পর্যন্ত করোনায় জান কাড়িয়া নিছে 29,122 জনর। ফ্যাক্টরির লাগি আমেরিকা থাকি আনা অইছে নাট বল্টু, আর সাপ্লাই দিছে মালয়েশিয়ান কোম্পানিয়ে। ইতা নাট বল্টুর দাম কত অইতো পারে আন্দাজ করউক্কা। লুয়া লক্করর 1 কেজি নাটর দাম অইলো 1 কোটি টেকা। বল্টুর দাম এর আধা, মানে কেজিতে 50 লাখ টেকা। ইলান দামে কিনার ধান্দা অইছে সরকারি সার ফ্যাক্টরি সিলেটর শাহজালাল ফার্টিলাইজার কোম্পানিত। খালি নাট বল্টু নায়, ইলান দামে জিনিসপত্র কিনার লিস্ট বাক্কা লম্বা। রাবার আর লুয়া দিয়া বানাইল এক্সপেন্ডার উইলর কেজি পড়ছে 1 কোটি টেকার বেশি। আধা কেজি ওজনর এক একটা লুয়ার স্প্রিংর দাম 16 লাখ টেকা। ইলান চমকাইল দাম দিয়া 243 কেজি ওজনর ই চালানর দাম পড়ছে 14.5 কোটি টেকা। গেছে ফেব্রুয়ারি মাসর 19 তারিখ ই চালান ছুটানি অইছে চিটাগাং পোর্ট থাকি। আমেরিকা থাকি নাট বল্টু কিনার ব্যাপারে সার ফ্যাক্টরির এমডি মোহাম্মদ ওমর ফারুকে কইছইন, ই ব্যাপারে তাইন কুন্তা জানইন না। কমার্শিয়াল ডিপার্টমেন্টে ইতা কাম দেখে। তাইন হউ ডিপার্টমেন্টর লগে মাতার পরামর্শ দিছইন। কোম্পানির কমার্শিয়াল ডিপার্টমেন্টর জেনারেল ম্যানেজার শেরনিয়াত রেজাউল বারিয়ে কইছইন, ফ্যাক্টরির মেশিন যে দেশ থাকি আনা, নিয়ম মতে ইতার পার্টসও হউ দেশ থাকি আনা লাগে। এরলাগি আমেরিকান মেশিনর লগে আমেরিকান ঠিক করিয়া দেওয়া কোম্পানি থাকিও পার্টস কিনা লাগছে। ইটা সরকারি প্রতিষ্ঠান, দাম যেতা অউক, টেকা পাচার করার কুনু সুযোগ নাই। চিটাগাং পোর্টর অফিসার অকলে কইছইন, ইম্পোর্টর লাগি ই চালানর কাগজ কাস্টমসো আওয়া বাদে ইলান দাম দেখিয়া সন্দেহ অইছে। এর বাদে চালান ইকটা পোর্টো 1 মাস আটকাইয়া রাখা অইছে। বাদে পরীক্ষা করিয়া দেখা গেছে, কাগজো যতখান মালর কথা লেখা, মাল এর থাকি কম। অর্ডার দেওয়া অইছে এক জাতর মাল, আনা অইছে আরকটা। ই ব্যাপারে কাস্টমস অফিসার অকলর লগে সার ফ্যাক্টরির অফিসার অকলে তিনবার বৈঠক করছইন। এমনে কুনু ইম্পোর্টারে ই কাম করলে 200% জরিমানা করা অইলোনে। কিন্তু সরকারি প্রতিষ্ঠান অওয়ায় তারা ফার পাইলিছইন। তারার C and F আছিল শাহজকি enterprise limited. Chittagong custom হাউসর কমিশনার ফখরুল আলমে কইছইন, মালর দামো কম বেশ থাকলে ইকটার দায়িত্ব ইম্পোর্টারর। তারা উপযুক্ত ট্যাক্স আদায় করিয়াও মাল খালাস করইন। ইম্পোর্টারর কাগজ তুকাইয়া দেখা গেছে, মালর exporter American company Atlas কপকো মাফিট্যাঙ্ক কোম্পানিয়ে এলএলসি খুচরা পার্টসর ই চালান জাহাজো করি চিটাগাং পাঠাইছে গেছে জানুয়ারি মাসর 2 নম্বর হাফতাত। মালর অর্ডার ই চালানর ট্যাক্স ধরা অইছে 84 লাখ টেকা। অউ ট্যাক্স দিয়া চালান ইকটা চিটাগাং পোর্ট জেটি থাকি খালাসর হুকুম লইবার চেষ্টা করা অইছে জানুয়ারির 12 তারিখ। কিন্তু মালর ইলান চমকাইল দাম দেখিয়া সন্দেহ অওয়ায় চিটাগাং কাস্টম হাউসর গোয়েন্দা ডিপার্টমেন্টে মাল আইবার আগে খালাসর হুকুম না দিবার লাগি কইয়া রাখছিলা, যে কারণে আগ থাকি ট্যাক্স দেওয়া বাদেও মাল খালাস করা গেছে না। বাদে ট্যাক্স বাড়াইয়া করা অইছে 4 কোটি 58 লাখ 17 হাজার 495 টেকা। খালি ইখান নায়, জিনিসপত্রর মাঝেও কম বেশ পাওয়া গেছে। এক্সপোর্টারে মালর ওজন অইছে 467 কেজি, কিন্তু ইনো আনিয়া মালর ওজন অইছে 243 কেজি 42 গ্রাম। মানে অর্ডার দেওয়া মাল থাকি 223 কেজি 58 গ্রাম কম পাওয়া গেছে। চালানো মোট 19 জাতর জিনিস আছে কওয়া থাকলেও C and F প্রতিষ্ঠানে কাস্টম হাউসো যে বিল দাখিল করছে, ইকটাত আছিল মাত্র সাত জাতর জিনিস, আর আসলে জিনিস পাওয়া গেছে 13 জাতর। ইতা দুই নাম্বারির ব্যাপারে কাস্টমস ডিপার্টমেন্টর ফাইলো লেখা আছে। ফাইলো লেখা আছে যে 13 জাতর জিনিস পাওয়া গেছে, এর মাঝে আছে নাট, বল্টু, bearing, expander will, গার্ডিবেন অতা। 3 কেজি ওজনর লুয়ার দাম দেখানি অইছে 1.5 কোটি টেকার বেশি, মানে 1 কেজি নাটর দাম 50 লাখ টেকা। লুয়া লক্করর 2 কেজি 100 গ্রাম ওজনর দাম রাখা অইছে 2.25 কোটি, মানে 1 কেজি নাটর দাম পড়ছে 1 কোটি টেকার উপরে। 340 গ্রাম এক জাতর লুয়ার নাটর দাম দেখানি অইছে 13 লাখ টেকার উপরে। ই জাতর লুয়ার নাটর দাম পড়ছে 1 কেজি প্রতি 39 লাখ টেকার লাখান। 195 কেজির পিউরিফায়ার এক্সপেন্ডার শিপর দাম ধরা অইছে 1.75 কোটি টেকার উপরে। 70 কেজি ওজনর প্লেন শাফট বিয়ারিংর দাম দেখানি অইছে 1.25 কোটির লাখান। ইতার দাম আন্দু ধরা অইছে করি মনো করলা সার ফ্যাক্টরির আগর এক ম্যানেজিং ডাইরেক্টরে। এক লাখান লুয়া আর স্টিলর লাখান জিনিস দিয়া বানাইল আধা কেজি থাকি কম ওজনর স্প্রিংর দাম দেখানি অইছে 16 লাখ টেকা। আধা কেজি ওজনর স্প্রিং ওয়াশারর দাম ধরা অইছে 8 লাখ টেকার উপরে। 60 কেজি ওজনর একটা কেরিয়ার আর গ্যাসকেট 7 লাখ টেকা আমদানি দেখানি অইছে। 4 কেজি ওজনর সিল রিং জাতর জিনিসর দাম পড়ছে 3.75 লাখ টেকা। নাটর লাগি 67 কেজি 820 গ্রাম ওজনর বল্টু কিনা অইছে 61 লাখ 58 হাজার 151 টেকা 85 পয়সায়। চিটাগাং এক কাস্টম অফিসারে কইছইন, ই চালানর ইলান চমকাইল দামর ব্যাপারে জানার লাগি আমেরিকার ক্যালিফোর্নিয়ার হউ এক্সপোর্টার কোম্পানিরে ইমেইল করা অইছিল, কিন্তু তারা কুনু জুয়াব দিতে রাজি নায়। অতবিল দেখাত আছলা বাংলা ভিউ সিলেটি ভাষার খবর, লগে থাকার লাগি ধন্যবাদ।